评弹艺术的窗口，评弹知音的朋友，我是黄磊，欢迎走进苏州电视书场。观众朋友，大家好。大约在五六年前，我们栏目曾经集中录制了一批《红楼梦》的系列开篇。那次录制汇集了几十位演员和多种流派，演唱《红楼梦》中的众多人物，可谓演员阵容豪华，演出形式多样。像《莺莺操琴》《宝玉夜探》等经典开篇，就出现了用多种流派来共同演绎的情况，非常精彩。节目一经播出，受到书迷朋友的热烈追捧。经大家的强烈要求，我们将从今天开始，分四期重播《红楼梦》系列开篇的部分节目，欢迎大家收看。今天先请欣赏第一部分。宝黛爱情是红楼中的一条主线，围绕这条主线的手笔很多。《宝玉夜探》是评弹艺术宝库中的一首脍炙人口的经典名篇，描写贾宝玉夜探潇湘馆中的恋人林妹妹。评弹界中有许多名艺人争相弹唱过，如这个蒋月泉与杨振言、徐丽仙与尤惠秋等等。就在我们电视书场的节目库当中啊，也有秦建国和沈世华的、邢晏芝与陆建华的、江文兰和孙福树的，还有陈希安和范林元的等等，不下20多首，可以说是流派纷呈，百花争艳。欣赏者往往会爱不释手。今天呢，我们选择的是秦建国和沈世华分别运用蒋俞调对唱的《宝玉夜探》。隆冬寒露结成冰，乌洞洞的大观园里冷清清。演唱者深情地唱出了当时的意境，把我们一起带到了红楼中的潇湘馆中，唱出了寒冷的夜景和火红的爱情。下面就让我们一起来欣赏他俩的真情演唱。 隆冬寒露结成冰，月色迷蒙蒙，月头昏。一阵阵寒风透入骨，乌洞洞的大观园里冷清清。贾宝玉一路花箭步，脚步轻而细，弯弯行。他一盏灯，一个人，黑影匆啊匆，跟随门。孤单单，独自到潇湘馆去看那林妹妹的病体，她可减轻。那铜管叮当响。姐姐呀，我是放心，不下林姑娘，所以特地前来问人。人来。一到这边，他又只见他气息奄奄不作声，一个儿叫林妹妹。 一个儿把表兄称，他是因义离开双瑞林。妹妹啊，你们一生就是都烦恼，你何必要自己太开心？想你有什么心事尽管说，我与你两人各一心。我劝你们一日三餐都饮食，我劝你们衣衫一天要留神。身。我劝你养生先养心，你何苦自己把烦恼寻？我劝你姊妹的言语不能听，因为他们是假又是真。我劝你们早早安歇莫一生，可晓得你病终身，再不你莫啊昏。我劝你把一切心事都丢却，更不要想起扬州这旧墙门。他的泪珠儿滚滚流不住。湿透了香炉金丝身。在封建社会中，宝黛是难以冲破封建枷锁的，只能做了绝望的牺牲品。宝玉哭灵这场戏是越剧中一场重头戏，其尹桂芳、徐玉兰都留下了保留节目。然而在弹词开篇中，同样也有《问紫鹃》和《宝玉哭灵》等名篇。由吴迪君作词、孙福树弹唱的《问紫鹃》，也是一首耐人寻味、令书迷朋友十分欣赏的一首红楼开篇。开篇一开头，灵前两字，演唱者就唱出了那种哀伤、悲痛、凄凉的场面，把人带到了青黑黄白四色灵堂之前。演唱者运用了他擅长小杨调和祁调交织对唱，表演出宝玉和紫鹃两个人物的怨言、伤痛、懊悔的心情，唱得荡气回肠，曲曲声声，真情无限，是一首十分成功的悲剧之作。下面一起来欣赏。年华，繁花花不归。碧落黄泉恨无涯。可叹我生不能临风结菊花，死不能扶花冠来送家。那贾宝玉，虎天抢地，要被泪哭。只觉他冷言冷语冷言家。说得儿一人死，何必悲泪落？何必伤心泪水嘛？你那里是花灯交会这便是归后十六香。这凄凉是儿心头记。如姑娘痴心太多呀，林妹妹呀。我不负卿家卿福，世事茫茫难免忘。本是本事君，妹妹临终也何话，阿弥陀神人，我有家本事君，妹妹是大君何在？偏偏我的在后中花，本事君，妹妹花如君啊何在？花如一路水上花，本事君，妹妹也君君啊何在？春意都去的啊，本事君，妹妹幸福君啊何在？世上的人儿不如他，不如他。林妹妹呀，你是这东兵的上面去，我怎能一个亲情在那所不呀？倒不如嫁出深闺地，撇出富贵与荣华，与你是会再开并蒂花。刚才大家收看了《问紫鹃》，是一首充满情感性、戏剧性的弹词开篇。《宝玉哭灵》则是一首叙述性弹词开篇。叙述性开篇对演员来说难度较高，因为其中感情表达成分少了些。同样是宝玉哭灵的内容，而《宝玉哭灵》这首开篇怎么唱也能引起欣赏者的喜欢。不妨下面我们来欣赏一首由陆建华用蒋调弹唱的《宝玉哭灵》。 多情却是钟情人，薄命红颜是孤云。慨叹千女离魂后，想想到处不胜春。哭爹临啊你表称心。待仔细，草木凋零声寂寂，凄凉满目阴沉沉。因啊我不知心事，囡囡始终葬花生，我见爱司马都不亦能不相生。妹妹呀，可怜你自小多无知，可怜你报恩负于民，可怜你绝世才勇挂疑云，空留遗腹面前生。妹妹啊，想当初是青梅竹马同游戏，到今朝耳鬓厮磨再不能想当初，无花赏月连诗句，到今朝光顾作赋再不能想当初，你一颦一笑无遗憾。到今朝又见你英雄，再不能我今临别病没收，你在酒可几分悲戚戚，泪纷纷，是最思亲。欲断魂。家富贵荣华。谁承蒙人啊生，谁和等亲人？倒不如跳出烦恼地。从今割断这不了情，做个逍遥西外人。弹词开篇宝玉哭灵，当然跟宝玉夜探相比，没有那么多的演员演唱。其实也有许多名演员弹唱，如杨振言运用严派风格的蒋调唱过此篇。再如我们电视书场库还有一首由优秀青年演员蒲建东用小杨调弹唱此篇。小杨调由弹词前辈杨仁麟所创，其特征是爽利清脆、婉转悦耳、柔中有刚，演唱起来真假嗓并用。当然，这就要求小嗓条件要好一点。蒲建东的鹰面嗓音是有口皆碑的。下面由于时间关系，请大家来欣赏由蒲建东弹唱的《宝玉哭灵》的一部分，相信您同样会喜欢。 多情恰似中秋情。一头伤心不可忍。那怡红公子情啊难尽，哭得灵柩别成心。但见那草木凋零，声寂寂。凄凉啊，满目是阴沉沉。好，一起来欣赏《红楼》系列开篇的第二部分。宝黛爱情是红楼的主线。说到贾宝玉，必然会联系到林黛玉。那林黛玉是金陵十二钗中最富有个性，也是最主要的人物之一。弹词界当中，男演员弹唱红楼中的女性人物也是很多的。当年弹词大师刘天韵就唱过此篇，著名演员曹啸君先生也唱过，而且呢，他的演唱呢极富个性，张调中又含有蒋调的韵味儿，流畅委婉，十分的耐听。下面我们来欣赏他的学生，江苏省曲艺团的王培军弹唱的红楼开篇《林黛玉》。 俏佳人，生长在扬州，她是不为官女，只爱书。她是家住户部令支插，书信回来下凡。公子多情重，一见倾心两意对。通灵玉佩黄金锁，巧合奇遇一别离。走出那居住大发生急迫，一语吞啊吐，心温柔。为什么这鸳鸯坐在那船身边，呀，被令家人把铺盖。为什么近来行动都偏执？因啊身边以某根为是理所知。小婴儿，天就梅花落呀，落落得那心把别个儿对。自古道，一表不如孤表情，这后根苗总是个风呀，对。我为你泪流，我为你别时牵挂几时休，指望终身永恒久。终于那是相会，姊妹联姻，哪怕海棠春，引得菊花秋，真叫我心中的无限愁。一个儿是参天，非做春后，那一个儿是香香。风雨作水。把那心事去托都分去。都送水花，明不泪雨而生，梦魂醒。刚才我们欣赏了男演员弹唱的《林黛玉》这首开篇。那我想，如果女演员来弹唱这个作品的话，似乎更会合适一点。那林黛玉呢，是具有一种病态的女性美，她性情孤僻又寡言，多疑多猜，是一位不太合群的千金小姐，红楼中老祖宗的掌上明珠。著名弹词艺术家邢晏芝，她所运用的唱腔，较好地把握了林黛玉独特的个性，唱出了林黛玉心中难以倾诉的内心情感。下面我们来欣赏邢晏芝弹唱的《林黛玉》。也林黛玉又称为潇湘妃子，弹词开篇中就有一首名篇《潇湘夜雨》，前辈艺人杨仁麟、徐云志都唱过此篇。下面我们来欣赏范林元运用徐调弹唱的这首开篇。 月蒙蒙，蒙月失魂。并以一位多寿。冷清清两个小梅香。只见他不笑笑，笑不露水不。还是是还花容满。眉蹙蹙，蹙眉横。心切切，心头在想着他，又绵绵，我看在想要双一对对，一再再来做冷冰冰，半杯酒哟汤。只见他气喘喘，心啊荡荡，手伸伸，泪汪汪，血杯杯，湿透了不落裳。心切切，切心推脱，推离离推推去两路迢迢，远人千里隔，白茫茫，望不到酒家，想只听得风瑟瑟，是风风啊凄凄，雨霏霏，霏雨茫茫，叮铃咚哦，哦，流不尽，哒啦，铁马响叮当，咚隆隆，风景里鼓动，淅沥沥雨滴大海。窗叮当当，钟声敲三下，扑咚咚，小驴大吼。妃子是冷飕飕，冷风阴不起。一幕一日水头上。从此是平平十个 光。红楼中的史湘云是金陵十二钗中结局最好的一位女性，她的性格和林黛玉是截然不同，可以说是相反。游调创始人曾用游调唱过此篇，下面呢，我们就请游惠秋学生袁小良来弹唱此篇，来听一听。 走在金陵两道之中，说是你伶仃孤苦有谁引得那老祖宗哎，谁都关心。本是虚海上挂牵，来到这大观园里无拘束，总是来相亲相开。赏月中秋人不见，海棠结水说诗篇，里句中来不让心。在罗西亭中，杀戮破所有修吧，带罪名的心，花落梦啊。七夕日，诚心家的神龙。谁知往事照画眉，小窗前一人是的花边心，凄凄迷迷的九天上不曾一副唱不对。都忘你。谁料想那台啦，一定中来起。云山高堂，缥缈见岁月镜花，花为 好，我们一起来欣赏《红楼》系列开篇的第三部分。呢，我们集中欣赏有关林黛玉的开篇，其中呢，重点赏析《黛玉焚稿》这首开篇。这是一支弹词佳作，开篇的开头两句“风雨连宵铁马喧，好花知冷落大观园”。开篇一开始就把大观园那种凄凉孤独的意境唱了出来，让人身临其境。弱不禁风的林妹妹孤单单地望着昔日的诗稿，一种绝望的心情油然而生。一切茫茫茫茫无望，无声之中又饱含着极度的悲痛。下面呢，我们先请欣赏由孙福树用下调弹唱的《黛玉焚稿》。 风雨连宵铁马喧，山林花冷落大观园。潇湘馆里无声息，百病佳人她双泪泫。家去上永香楼北，小醉方用他平日酒。心切切泪悠悠，身切切眼茫茫。隔墙儿传来弦鼓声。相逢弟子新房煞，为人伤心到这步，弟子不知他时时愁。是他把儿子今宵无话说。哦，他们相扶相扶，结了缘，得把你想想的妃子么。分一女，上一个。一声声伤心，一声声愁，再把钢刀在心上。脚步踉跄神恍惚，步入花间，手动脉络风，认得知心的彼此。东方想想去，绝不心事一句话，归国文文章他必可收。精兵难将心血誓，此次风雨不荒就离了人间，离了友。 薛调较为清丽，能用来演绎感情丰富的内容吗？下面让我们来欣赏弹词老前辈陈希安先生弹唱的这首开篇。 风雨里向铁马书，好花子冷落大不如。想想故里浮生事，以为大病的家人双泪哟。家去上用香炉台，小人翻用平地就。心切切，泪悠悠，身微微，意满满，听那隔墙儿锣鼓一声冷咻。小梦鼻子在心上杀，为人伤心打着不，那些鼻子无计是深处。使得白衣今宵无花烛，少夫少妇几多有，得把你想想非子母。分一句，伤一段，一人人的伤心，一人人的死，好比飞宝钢打在心上。脚步踉跄人缓缓，走入花园，许多陌路不行，细心的子。小步同飞小相公，把那句破心事一句话，使得鬼魂张飞口说。而今病到双亲，素来有人是在乎。心病何能治发血？来了人间，飞了。 黛玉焚稿通常用立调、薛调演唱的较多。您欣赏过用蒋调弹唱的这首开篇吗？据行家们说，在上个世纪40年代，蒋月泉曾唱过此篇，感染了许多的书迷朋友。今天我们让秦建国来唱这首开篇，感受一下弹词流派的多姿多彩。 风雨里飘，披麻靴，上林花冷落大观园。想想不离无声息。因为抱病的佳人她双泪流。心切切，意悠悠，身离离，意茫茫。听那个调儿锣鼓一声相逢，儿女在心房上。为人伤心到这步，哪像彼此夫妻十十处。是大宝儿已今宵花烛，他们么相逢，相逢街头有，待把香香待月满。本一女，上月头，一人人的伤心。把钢刀在心上刺。不两情啊。神恍惚。薄弱的花园，水动没落有知心的子。相逢红粉相相把那秋破心事一句话，是大会过文章他的口是心病难想。心若是凄凄，风雨风挽又难了人间。 在文艺作品中，描写林黛玉的文笔最浓重的，要算文稿和葬花了。而丽调是最能演绎凄哀悲凉的那种心情。欣赏了以上三位演员弹唱的《黛玉焚稿》之后呢，再请欣赏由徐丽仙弹唱的《黛玉葬花》，这也是徐丽仙十分成功的保留之作，一起来欣赏。 一片花 里。冷。红楼开篇中带夜字的开篇较多，如这个宝玉夜探哈，夜探晴雯、潇湘夜雨、紫鹃夜探、黛玉夜探怡红院等等。想来文人和艺人都会在这个夜字上做足文章，或许人物更能在这个此时能够抒发情感吧。那下面就让我们来欣赏由赵开生弹唱的《黛玉夜探怡红院》。 红楼浓妆下的影，步步细微小海参。林姑娘对月临窗坐，正是情思随昏昏。姐妹们喜得做花客，梦听得把儿已被这在书信。诗人么，到得他四肢动弹都不得，肌肉成了不在身。一句话一动心，母亲有何太狠心？为什么要打得他这般严？他们忙个别才起身能，西厢怡红院里行。见宝玉此时已睡昏，在梦中呼痛无病能轻。他多次进，几次进，禁不住伤心两泪淋，这泪珠儿滴滴湿衣襟。黛玉低头低语哭，宝玉此时他莫以真是妹妹呀，今朝不应早夫妻，好郎妹妹已迎亲，我该亲的恩情，结亲的情，这疼痛已哈两三分。一个是哥哥啊，你们从今往后须离别，还是得努努放个心。他们两人话到情浓处，小丫头急得是疯子。林黛玉闻言忙欲去，把哥哥牵不放。人都只为双眼红肿，怕人笑。所以步茫茫，出了后园门，独留花间哭出。好，今天我们继续为您播出第四部分。紫鹃是红楼中笔墨较多的底层人物，《紫鹃夜叹》又是众多评弹演员争相弹唱的一首佳作，特别是用薛调、厉调还有杨调来弹唱的比较多，都十分成功，反映了流派唱腔的多姿多彩。杨振雄先生当年就曾用杨调弹唱过这首《紫鹃夜叹》，他巧妙地运用长短腔结合的艺术手法，通过紫鹃的回忆对比，唱出了人物内心强烈的血泪控诉，真是以吟托唱，以唱带吟，吟来低回，唱来传神，让人柔肠百转，感人肺腑。下面呢，就让我们一起来欣赏由上海评弹团蒲建东学唱的这首杨调开篇《紫鹃夜叹》。 月黑沉沉夜茫茫。风劲铁马个里。咻。静悄悄，潇湘浮生息，又一回多情多义的紫鹃。独坐窗前酒不寐。孤灯挑尽未曾想起了姑娘，临终前一计，令人儿怎不要爱心。一个儿活到姑爷多日难，一个儿病榻呻吟为人一个儿，参天拜做神君做一个儿，潇湘风雨却都君。一个儿，洞房花烛开屏一个儿，月云香消一明君。一个儿，夫唱妇随手交切。一个儿，何有谁却夫君？就一个儿六，一个儿四，一个儿悲鸣八，一个儿喜都有，一个儿伤心，一个儿欢。是人么？公子都尽忠。却原来往日也是家主。就不念旧时事破衣，这里新婚金玉有。看他们夫妻乐，儿女欢，享荣华龙四九，亦不过金花。月同一姑娘啦，你一生能就被痴情我。但如今死在王前，心不甘。玲珑为这归去变做了黄土笼中美人君芳魂，一拍一醉。就 《紫鹃夜叹》也是薛调的一首代表作。当年薛筱卿先生所唱的对比句，一个儿乐，一个儿酸，起到了强烈的烘托作用。当年邢瑞庭也爱唱这首薛调开篇，还能乱真。下面呢，就让我们来欣赏邢瑞庭先生之子、著名评弹演员邢晏春弹唱的《紫鹃夜叹》。 月黑沉沉烟茫茫，风景天马格里秀。静悄悄，西厢无声息。有一位多情多义的皮子君，他独坐窗前愁不眠，孤灯挑灯未成。想起那姑娘临终行一节，令人儿怎不要爱心酸。一个儿荒唐古月都是那，一个儿病榻呻吟未忍顾。做人就说。一个儿谁却还有再见酒。一个儿洞房花烛开并蒂，一个儿月圆香消一命就。一个儿夫唱妇随手佳期，一个儿潇湘风雨吃豆酒。诗人么，仪容公子都云中，却又来管理是家酒。可恨他不义就是撕破衣，这里新婚真有有。姑娘啊，可叹你一生就被痴情哦。今日里死在黄泉心不甘。可叹你零落为这归要去，比作那黄土笼中的美人就。人生西厢又有趣，只要那一口气头不是我。看他们夫妻乐，儿女互相荣华龙四九，也不过镜花水月同呀。心说光阴容易逝，难道无情七尺过？这真是么桃花，他应总好用。他梦醒时一往是何必啊勾心斗角。不用。 月黑沉沉夜漫漫，风惊铁马隔帘轩。用立调齐口弹唱的这首开篇，一下子就拨动了欣赏者的心弦，似乎把您带进了悲哀自叹的特定环境中。立调弹唱的这类开篇，含蓄深沉，韵味醇厚，让人产生一种悲剧之美。下面就让我们来欣赏由徐丽仙的学生张碧华弹唱的这首开篇。最后，请欣赏由赵开生弹唱的《紫鹃夜叹》，他是自弹自唱，自成一格，韵味独特，一起来欣赏。月黑沉沉夜满风急铁马格里咻，静悄悄，西厢无声息。有一位多情多义的婢子，就她独坐窗前睡不寐，孤灯挑尽未曾想起了姑娘临终前一节，令侄儿真不要爱心能能是。一个儿华堂过月多时难，一个儿小巷风雨却多久，一个儿青天白做人就说，一个儿病榻呻吟非人不。一个儿洞房花烛开平地，一个儿玉云香消一命就，一个儿乐，一个儿愁，一个儿悲命薄，一个儿喜团圆，一个儿伤心恩，一个儿欢欢。说什么戏容公子多情重，却原来往日已是假醉酒。姑娘啊，你一生就被痴情我，到今朝你死在黄泉心不甘。你的玲珑为这归何处？惊作了那黄土笼中的美人君。人生西厢有何趣？这一口气都不是我。看他们是夫妻乐，儿女欢，享荣华龙似酒，亦不过镜花水月共一般。心说光阴容易逝，到头来总难逃无情七尺关。真是桃花怕影今何用？好梦醒时忆往事，何必是勾心斗角？哦，不用哭。 好，观众朋友，《红楼》系列开篇到今天全部播放完了，感谢您收看。 妹妹呀，谁是发勇？ 好，一起来欣赏《红楼》系列开篇的第二部分。宝黛爱情是红楼的主线。说到贾宝玉，必然会联系到林黛玉。那林黛玉是金陵十二钗中最富有个性，也是最主要的人物之一。弹词界当中，男演员弹唱红楼中的女性人物也是很多的。当年弹词大师刘天韵就唱过此篇，著名演员曹啸君先生也唱过，而且呢，他的演唱呢极富个性，张调中又含有蒋调的韵味儿，流畅委婉，十分的耐听。下面我们来欣赏他的学生，江苏省曲艺团的王培军弹唱的红楼开篇《林黛玉》。 妾家人。生长在扬州，书信回来下凡。公子都人中，一见倾心两意对。统领又派王金生，下河急一别。走出那居住大发生急迫，一语吞吐心温柔。为什么这鸳鸯坐在那船里去，因啊生的谁出笼子出海去。为什么能相相比风情啊？因啊生的那白领家人把破财谁？为什么近来运动都偏执，因啊身的一谋更为是理所追。小婴儿下九梅花落呀，落落得那心把鼻中儿对。是孤单，一面不如孤家情，这后更面终是孤风呀对。生永好聚。终有那思乡归，姊妹连姻聚，哪怕海棠春，引得菊花去，真见我心中的无限愁。一个儿是参天，扮作春和，那一个儿是香香。风雨作水。把那心事去托都分去。都送水花，明不泪雨儿声，梦魂猩红绿。 好，刚才我们欣赏了男演员弹唱的《林黛玉》这首开篇。那我想，如果女演员来弹唱这个作品的话，似乎更会合适一点。那林黛玉呢，是具有一种病态的女性美，她性情孤僻又寡言，多疑多猜，是一位不太合群的千金小姐，红楼中老祖宗的掌上明珠。著名弹词艺术家邢晏芝，她所运用的唱腔较好地把握了林黛玉独特的个性，唱出了林黛玉心中难以倾诉的内心情感。下面我们来欣赏邢晏芝弹唱的《林黛玉》。林黛玉又称为潇湘妃子，弹词开篇中就有一首名篇《潇湘夜雨》，前辈艺人杨仁麟、徐云志都唱过此篇。下面我们来欣赏范林元运用徐调弹唱的这首开篇。 月蒙蒙，蒙月失魂。 刚才大家收看了《问紫鹃》，是一首充满情感性、戏剧性的弹词开篇。《宝玉哭灵》则是一首叙述性弹词开篇。叙述性开篇对演员来说难度较高，因为其中感情表达成分少了些。同样是宝玉哭灵的内容，而《宝玉哭灵》这首开篇怎么唱也能引起欣赏者的喜欢。不妨下面我们来欣赏一首由陆建华用蒋调弹唱的《宝玉哭灵》。离魂后，想想到处不胜春。怡红公子情难尽。哭得林儿表春心。待仔细草木凋零声寂寂，凄凉满目阴沉沉。因我不知心事，奴奴始终葬花生，我既爱司马都不亦能不相生。妹妹呀，可怜你自小多无知，可怜你报恩负于民，可怜你绝世才勇挂疑云，空留遗腹米心声。妹妹呀，想当初是青梅竹马同游戏，到今朝耳鬓厮磨再不能想当初，无花赏月联诗句，到今朝光顾祝福再不能想当初，你一颦一笑无遗憾。到今朝遇见你英雄，再不能你在酒楼苦几分，悲凄凄，泪纷纷，谁最思亲？欲断魂。我想富贵荣华，谁承梦？人啊人，谁和等亲人？倒不如天吃饭那地。从今割断这不良情，做个逍遥西回神。弹词开篇宝玉哭灵，当然跟宝玉夜探相比，没有那么多的演员演唱。其实也有许多名演员弹唱，如杨振言运用严派风格的蒋调唱过此篇。再如我们电视书场库还有一首由优秀青年演员蒲建东用小杨调弹唱此篇。小杨调由弹词前辈杨仁麟所创，其特征是爽利清脆、婉转悦耳、柔中有刚，演唱起来真假嗓并用。当然，这就要求小嗓条件要好一点。蒲建东的鹰面嗓音是有口皆碑的。下面由于时间关系，请大家来欣赏由蒲建东弹唱的《宝玉哭灵》的一部分，相信您同样会喜欢。 多情恰似中秋情。一头伤心不可忍。那怡红公子心啊难定，哭得淋漓别成人。但见那草木凋零声寂寂，凄凉满目是阴沉沉。评弹艺术的窗口，评弹知音的朋友，我是黄磊，欢迎走进苏州电视书场。观众朋友，大家好。大约在五六年前，我们栏目曾经集中录制了一批《红楼梦》的系列开篇。那次录制汇集了几十位演员和多种流派，演唱《红楼梦》中的众多人物，可谓演员阵容豪华，演出形式多样。像《莺莺操琴》《宝玉夜探》等经典开篇，就出现了用多种流派来共同演绎的情况，非常精彩。节目一经播出，受到书迷朋友的热烈追捧。经大家的强烈要求，我们将从今天开始，分四期重播《红楼梦》系列开篇的部分节目，欢迎大家收看。今天先请欣赏第一部分。宝黛爱情是红楼中的一条主线，围绕这条主线的手笔很多。宝玉夜探是评弹艺术宝库中的一首脍炙人口的经典名篇，描写贾宝玉夜探潇湘馆中的恋人林妹妹。评弹界中有许多名艺人争相弹唱过，如这个蒋月泉与杨振言、徐丽仙与尤惠秋等等。就在我们电视书场的节目库当中啊，也有秦建国和沈世华的、邢晏芝与陆建华的、江文兰和孙福树的，还有陈希安和范林元的等等，不下20多首，可以说是流派纷呈，百花争艳。欣赏者往往会爱不释手。今天呢，我们选择的是秦建国和沈世华分别运用蒋俞调对唱的《宝玉夜探》。隆冬寒露结成冰，乌洞洞的大观园里冷清清。演唱者深情地唱出了当时的意境，把我们一起带到了红楼中的潇湘馆中，唱出了寒冷的夜景和火红的爱情。下面就让我们一起来欣赏他俩的真情演唱。 隆冬寒露结成冰，月色迷蒙月头昏。一阵阵寒风透入骨，乌洞洞的大观园里冷清清。贾宝玉一路花箭步，脚步轻而缓缓行。盏灯，一个人黑影冲啊冲，跟入门。孤单单，独自大写写过去看那林妹妹的病体，她可见轻。轻敲铜管叮当响， 一只酒香的马开门，谁还一拉你身下还能你担心。 姐姐呀，我是放心。不下林姑娘，所以特地前来问人。人来一到这病榻有，只见他气息奄奄不作声，一个儿叫林妹妹。 一个儿把表兄称，他是引以为开双泪淋。妹妹啊，就是都烦恼，你何必要自己太看轻人？想你有什么心事尽管说，我与你两人能各一心人。我劝你们一日三餐都饮食，我劝你们衣衫一定要留神。我劝你养生先养心，你何苦自己把烦恼寻？我劝你姊妹的言语不能听，因为他们是假又是真。我劝你们早早安歇莫疑神，可晓得你病中人，再不你莫忘魂。我劝你把一切心事都丢却，更不要想起扬州这旧墙门。他的泪珠儿滚滚流不休。湿透了香炉金丝身。在封建社会中，宝黛是难以冲破封建枷锁的，只能做了绝望的牺牲品。宝玉哭灵这场戏是越剧中一场重头戏，其尹桂芳、徐玉兰都留下了保留节目。然而在弹词开篇中，同样也有《问紫鹃》和《宝玉哭灵》等名篇，由吴迪君作词、孙福树弹唱的《问紫鹃》，也是一首耐人寻味、令书迷朋友十分欣赏的一首红楼开篇。开篇一开头“灵前”两字，演唱者就唱出了那种哀伤、悲痛、凄凉的场面，把人带到了青黑黄白四色灵堂之前。演唱者运用了他擅长小杨调和祁调交织对唱，表演出宝玉和紫鹃两个人物的怨言、伤痛、懊悔的心情，唱得荡气回肠，曲曲声声，真情无限，是一首十分成功的悲剧之作。下面一起来欣赏。倒不如成贵妃。辟出富贵与荣华，与你是会再开。评弹艺术的窗口，评弹知音的朋友，我是黄磊，欢迎走进苏州电视书场。观众朋友，大家好。大约在五六年前，我们栏目曾经集中录制了一批《红楼梦》的系列开篇。那次录制汇集了几十位演员和多种流派，演唱《红楼梦》中的众多人物，可谓演员阵容豪华，演出形式多样。像《莺莺操琴》《宝玉夜探》等经典开篇，就出现了用多种流派来共同演绎的情况，非常精彩。节目一经播出，受到书迷朋友的热烈追捧。经大家的强烈要求，我们将从今天开始，分四期重播《红楼梦》系列开篇的部分节目，欢迎大家收看。今天先请欣赏第一部分。宝黛爱情是红楼中的一条主线，围绕这条主线的手笔很多。《宝玉夜探》是评弹艺术宝库中的一首脍炙人口的经典名篇，描写贾宝玉夜探潇湘馆中的恋人林妹妹。评弹界中有许多名艺人争相弹唱过，如这个蒋月泉与杨振言、徐丽仙与尤惠秋等等。就在我们电视书场的节目库当中啊，也有秦建国和沈世华的、邢晏芝与陆建华的、江文兰和孙福树的，还有陈希安和范林元的等等，不下20多首，可以说是流派纷呈，百花争艳。欣赏者往往会爱不释手。今天呢，我们选择的是秦建国和沈世华分别运用蒋俞调对唱的《宝玉夜探》。隆冬寒露结成冰，乌洞洞的大观园里冷清清。演唱者深情地唱出了当时的意境，把我们一起带到了红楼中的潇湘馆中，唱出了寒冷的夜景和火红的爱情。下面就让我们一起来欣赏他俩的真情演唱。 隆冬寒露结成冰，月色迷蒙月头昏。一阵阵寒风透入骨，乌洞洞的大观园里冷清清。贾宝玉一路花箭步，脚步轻而缓缓行。他又在等一个人，黑影匆啊匆，下铜管叮当响。 一只脚下面迈开门，谁还一拉？你身下还能你担心。 姐姐呀，我是放心。不下林姑娘，所以特地前来问人。人来。一到这边，他又只见他起身也不作声，一个儿叫林妹妹。 一个儿把表兄称，他是因义非开双泪淋。妹妹呀，你们一生就是都为难，你何必要自己太开心？想你有什么心事尽管说，我与你两人各一心。我劝你们一日三餐都饮食，我劝你们衣衫一天要留人。我劝你养生养性，你何苦自己把烦恼寻？我劝你姊妹的言语不能听，因为他们是假又是真。我劝你们早早安歇莫一生，可晓得你病中人，再不你莫啊昏。我劝你把一切心事都丢却，更不要想起扬州这旧墙门。他的泪珠儿滚滚流不住。湿透了香炉金丝身。在封建社会中，宝黛是难以冲破封建枷锁的，只能做了绝望的牺牲品。宝玉哭灵这场戏是越剧中一场重头戏，其尹桂芳、徐玉兰都留下了保留节目。然而，在弹词开篇中，同样也有《问紫鹃》和《宝玉哭灵》等名篇。由吴迪君作词、孙福树弹唱的《问紫鹃》，也是一首耐人寻味、令书迷朋友十分欣赏的一首红楼开篇。开篇一开头“灵前”两字，演唱者就唱出了那种哀伤、悲痛、凄凉的场面，把人带到了青黑黄白四色灵堂之前。演唱者运用了他擅长小杨调和祁调交织对唱，表演出宝玉和紫鹃两个人物的怨言、伤痛、懊悔的心情，唱得荡气回肠，曲曲声声，真情无限，是一首十分成功的悲剧之作。下面一起来欣赏。上春头，哎呀呀。金玉良缘，将天哎，妹妹，月圆下福啊上。而今是人你不知何去去，空啊留下苏菲，还在里面哇，林妹妹呀。想我妻后，在呼呼不归。碧落黄泉恨不呀。可叹我生不能临终家句话，死不能扶啊夫来送家。哇，那家宝玉虎天抢地，要被雷劈，只救他冷言冷语冷言家。是的儿一啦，生死何必被雷落？何必伤心泪水嘛？你那里是花灯交会，天地这便是归后十六下。这凄凉是儿心头记。如姑娘痴心梦月失魂。阴迷迷一日想想看，黑漆漆几时闭上窗。好想想千古难的作，唱青青手指手黑并一位都是冷清清两个相梅香。只见他不笑笑，笑不露水不。王叔叔，叔王花容貌，一送送送一随体为眉蹙蹙，蹙眉横。心切切，心头在想着他，有秘密，我看在想要双一对对，一再再来做，冷冰冰不被只有他。只见他气粗粗，心啊荡荡，手伸伸，泪汪汪，血白白，湿透了不露伤。心切切，切心推脱，推离离离推，推起两路迢迢，远人千里隔。爸妈妈，俺不打就讲，想着听得风瑟瑟，那的叮铃咚哦，哦嘞不行，哒啦天马响叮铃，哒隆隆，风景里感动，淅沥沥雨滴大海。窗叮当当，钟声敲三下，扑咚咚，小吕大欧刚。妃子是冷飕飕，冷风阴不起。一幕一日水头上。送子是平安，平安。十个 光。红楼中的史湘云是金陵十二钗中结局最好的一位女性，她的性格和林黛玉是截然不同，可以说是相反。游调创始人曾用游调唱过此篇，下面呢，我们就请游惠秋学生袁小良来弹唱此篇，来听一听。 走在金陵大街边，富贵楼间，双清古早往事去于襁褓之中，14年伶仃孤苦与谁赢得那老祖宗哎，谁都归真是虚海上光气，来到这大观园里。父举说，众姊妹相亲相开言。赏月中秋人不救，海棠结水说诗篇，里句从来不让心。在罗西亭中，杀落扑所有修吧，带罪名的心，花落梦啊。七夕日，春心家的神龙。是毛双手不转里，是指望是张画眉，小窗前一人是梨花心，心切切意绵绵，地久天长不曾一副唱不对。都忘你。谁料想那白兰一病终难起，云散荡，缥缈见岁月镜花。花为 好，我们一起来欣赏《红楼》系列开篇的第三部分。今天呢，我们集中欣赏有关林黛玉的开篇，其中呢，重点赏析《黛玉焚稿》这首开篇。这是一支弹词佳作，开篇的开头两句“风雨连宵铁马喧，好花知冷落大观园”。开篇一开始就把大观园那种凄凉孤独的意境唱了出来，让人身临其境。弱不禁风的林妹妹孤单单地望着昔日的诗稿，一种绝望的心情油然而生。一切茫茫茫茫无望，无声之中又饱含着极度的悲痛。下面呢，我们先请欣赏由孙福树用下调弹唱的《黛玉焚稿》。里向贴马靴。上面是挂冷落大虎须。小相府里浮生心，八品佳人她双泪羞。家去上用下楼背，小瑞方用他平日酒。心切切泪悠悠，身切切眼蒙蒙。隔墙儿传来一个讯。相逢彼此心发发，啊，为人伤心到这步，彼此不知他时时处。是大把儿一真相无话说。哦，他们相逢相逢，结团圆，待把你想想的妃子梦。分一女，上一段。一声声伤心，一声声是白把钢刀在心上。脚步踉跄神恍惚，步入花间，手动马路步，认得知心的彼此君。相逢同返小相去，绝不心事一句话，归国文章他必可收。定兵难将心血是凄凄风雨浮黄就离了人间，离了缘。 薛调较为清丽，能用来演绎感情丰富的内容吗？下面让我们来欣赏弹词老前辈陈希安先生弹唱的这首开篇。 黛玉焚稿通常用立调、薛调演唱的较多。您欣赏过用蒋调弹唱的这首开篇吗？据行家们说，在上个世纪40年代，蒋月泉曾唱过此篇，感染了许多的书迷朋友。今天我们让秦建国来唱这首开篇，感受一下弹词流派的多姿多彩。山林花冷落大观园。想想观里无声息。因为好病的佳人她双泪流。心切切，意有深切，意满满。听那个娘儿锣鼓一声相逢，儿女在心房上。为人伤心到这步，那下的子夫妻十十处。是大宝儿也，今宵花烛。他们么相逢，相逢结团圆，但把香香待月满。本一女，上月头，一人人的伤心，一人人的愁，好比那白发钢刀在心上刺。不两情啊。神恍惚，薄弱的花园，水动没落不，一知心的子。相逢文章他的口是心平难讲。心若是凄凄，风雨不忘有难了人间， 在文艺作品中，描写林黛玉的文笔最浓重的，要算文稿和葬花了。而丽调是最能演绎凄哀悲凉的那种心情。欣赏了以上三位演员弹唱的《黛玉焚稿》之后呢，再请欣赏由徐丽仙弹唱的《黛玉葬花》，这也是徐丽仙十分成功的保留之作，一起来欣赏。通灵玉佩万金锁，恰合其一笔。走出那举止大方生气魄，言语吞吐心温柔。为什么这样坐在那床里是因啊生的谁出笼却还是为什么能相相比风云啊？因啊生的那白领家人把铺盖睡。儿，下九梅花落呀落，落得那心把的孤儿。对。自古道，仪表不如骨表近，这祸根苗，总是个凤丫头。我为你泪流，我为你鼻子气光几时休，指望终身永恒久。终有那自相会，姊妹连姻，哪怕海棠春，引得菊花秋，真叫我心中的无限愁。一个儿是参天，非做春后，那一个儿是香香。风雨作水。把那心事去托都分去。都送水花，明不泪雨而生，梦魂猩红绿。 好，刚才我们欣赏了男演员弹唱的《林黛玉》这首开篇。那我想，如果女演员来弹唱这个作品的话，似乎更会合适一点。那林黛玉呢，是具有一种病态的女性美，她性情孤僻又寡言，多疑多猜，是一位不太合群的千金小姐，红楼中老祖宗的掌上明珠。著名弹词艺术家邢晏芝，她所运用的唱腔较好地把握了林黛玉独特的个性，唱出了林黛玉心中难以倾诉的内心情感。下面我们来欣赏邢晏芝弹唱的《林黛玉》。林黛玉又称为潇湘妃子，弹词开篇中就有一首名篇《潇湘夜雨》，前辈艺人杨仁麟、徐云志都唱过此篇。下面我们来欣赏范林元运用徐调弹唱的这首开篇。 云依依，烟云笼里帆。月蒙蒙。 叹。福呀。林妹妹呀，我不负卿家卿福，世事漫漫难免忘。本是君，妹妹平生红尘里他心里想想落情伤。一从姊妹都散去，只有自己不伤。本是君，妹妹临终要话，她面对神人不由家。本是君，妹妹是个君后代。偏偏蝴蝶在后中花，本是君，妹妹花如君啊后代，花如一路水杂花。本是君，妹妹也君君啊后代，情意都去的啊。本是君，妹妹应不君啊后代，世上的人儿不如他，不如他。林妹妹呀，你是这东京的上面去，我怎能一个亲情在那所不呀？大不是嫁出神官的，撇出富贵与荣华，与你是会再开并蒂花。 刚才大家收看了《问紫鹃》，是一首充满情感性、戏剧性的弹词开篇。《宝玉哭灵》则是一首叙述性弹词开篇。叙述性开篇对演员来说难度较高，因为其中感情表达成分少了些。同样是宝玉哭灵的内容，而宝玉哭灵这首开篇怎么唱也能引起欣赏者的喜欢。不妨下面我们来欣赏一首由陆建华用蒋调弹唱的《宝玉哭灵》。 多情却是总痴情，薄命红颜是孤云。慨叹妻女离魂后，想想到处不胜春。怡红公子情难尽。哭得灵儿表寸心。弹这些草木凋零声寂寂，凄凉满目阴沉沉。因我不知心事，奴奴始终葬花声，我见爱司马杜甫亦能不相胜。妹妹呀，可怜你自小多无知，可怜你报恩负于民，可怜你绝世才容挂疑云，空留遗腹面前身。妹妹啊，想当初是青梅竹马同游戏。打金镯，耳鬓厮磨再不能。想当初，荷花赏月里诗句，到今朝光顾作赋再不能。想当初你一颦一笑无遗憾。到今朝又见你音容再不能。我今临别病没收，你在酒楼苦几分，悲凄凄，泪纷纷，谁最是凄？欲断魂。我想富贵荣华，谁承梦？人啊生，谁和等秋云？倒不如天吃饭那地。从今割断这不了情，走过逍遥，是为神。弹词开篇宝玉哭灵，当然跟宝玉夜探相比，没有那么多的演员演唱。其实也有许多名演员弹唱，如杨振言运用言派风格的蒋调唱过此篇。再如我们电视书场库还有一首由优秀青年演员蒲建东用小杨调弹唱此篇。小杨调由弹词前辈杨仁麟所创，其特征是爽利清脆、婉转悦耳、柔中有刚，演唱起来真假嗓并用。当然，这就要求小嗓条件要好一点。蒲建东的鹰面嗓音是有口皆碑的。下面由于时间关系，请大家来欣赏由蒲建东弹唱的《宝玉哭灵》的一部分，相信您同样会喜欢。 多谢人。区区千余里问候，想想到处不胜春。那仪容公子心难尽，哭得淋漓别成心。但见那草木凋零，声寂寂。凄凉满目是阴沉沉。妹妹呀，细细芳容，君一面。 好，一起来欣赏《红楼》系列开篇的第二部分。宝黛爱情是《红楼》的主线。说到贾宝玉，必然会联系到林黛玉。那林黛玉是金陵十二钗中最富有个性，也是最主要的人物之一。弹词界当中，男演员弹唱《红楼》中的女性人物也是很多的。当年弹词大师刘天韵就唱过此篇，著名演员曹啸君先生也唱过，而且呢，他的演唱呢极富个性，张调中又含有蒋调的韵味儿，流畅委婉，十分的耐听。下面我们来欣赏他的学生，江苏省曲艺团的王培军弹唱的《红楼》开篇《林黛玉》。 俏佳人，生长在扬州，她是不为妇女这爱书。她是家住红布林之差，是啊心为来下凡。仪容公子都人中一见